레트로 전자레인지를 찾고 계신가요? 쿠첸 클래식 레트로 전자레인지 다이얼식 201은 그 매력적인 디자인과 뛰어난 성능으로 주방의 분위기를 한층 업그레이드해줄 제품입니다. 빈티지한 우드색 손잡이와 다이얼은 고급스러움을 더하며 회색 내부는 청소가 용이해 실용성까지 갖추고 있습니다. 조작이 직관적이어서 나이 드신 분들도 쉽게 사용할 수 있으며 해동 기능은 냉동식품을 맛있게 데우는 데 최적입니다. 가성비와 실용성을 모두 갖춘 이 제품은 매일 사용하는 전자레인지로서 완벽한 선택이 될 것입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.